ఇలా రోగం వచ్చిన కోళ్ళని మనం ఇలా రికవరీ చేసాము. హలో మామ, వెల్కమ్ టు క్వాలిటీ ఫార్మ్స్. ఫాస్ట్లో మన 2 కోళ్ళకి రోగం వచ్చింది. వాటిని ఒక 3 మెడిసిన్స్ వాడి రికవరీ చేస్తా అని చెప్పా కదా. చూడండి అవి ఎలా తిరుగుతున్నాయో రికవరీ అయిన తర్వాత. ఫ్రీగా ఎలా తిరుగుతున్నాయో చూడండి. రోగం మొత్తం తగ్గింది, ఫ్రీగా తిరుగుతున్నాయి. ఇలాంటి వీడియోస్ కోసం మన క్వాలిటీ ఫార్మ్స్ ఐడిని ఫాలో కొట్టు మామ.